안녕하세요, 응금입니다. 오늘은 쨍개님과 샬롯님과 같이 게임을 한번 해볼 건데요. 한번 들어가도록 하겠습니다. 자, 플레이하도록 하겠습니다. 고! 아, 달팽이네요. 뭐야? 얘 2층 있어? 벌써 129인데? 안녕하세요. 야야야야. 일단 저는 달팽이를 좀 지키겠습니다. 저기요, 저 죽으려고 해요. 93이에요, 93. 저 달팽이 좀 지킬게요. 저기요, 근데 왜 저희 팀이 지고 있죠? 야야야! 몰라요. 왜 자꾸 따라오는 거예요? 와, 피 채워달라면. 자, 193이야. 누나 나 내가 너 아까 샬롯 니 빵 없었어. 샬롯 폭탄 바꿨어. 폭탄 바꿨어. 저거 그 뭐지 샀어요. 샀어요? 한번 던져볼까? 우리 어차피 반말 모드잖아. 반말 모드 해. 이게 뭐냐? 어차피 반모인데 빨리 시작하. 그냥 반말해라. 어제 뭐야? 저기요, 저 시체 있어요? 없어요. 저 살려주세요. 님도 시체가 없어요. 어머나. 어머나, 님도 없고. 어머나 저희 팀이 지금 치고 있습니다. 아 맞다. 그리고 구독과 좋아요 한 번씩만 눌러주시면 바랍니다. 누가 좋아? 아, 내 효. 에이. 일단 여기 이게 뭐야? 여기 있었어. 여기서 달팽이를 기다려보도록 누나 얘 여기 하겠습니다. 있었어. 응, 거기 올라올 수 있어. 점프 잘하는 거. 점프 잘하는 아, 죽었습니다. 잘 가요. 처음 들었으면. 음식. 저 시체 없어요? 네, 아마도요. 자, 발소리가 너무 귀엽다. 자 그리고 폭탄 던질 때도. 자, 비야 죽어야지. 왜 살아났어? 저 시체 없어요? 6, 저 시체 어. 있는데? 아나 사. 죽었다. 3, 죽었어. 2, 1. 그냥 이 판 저희가 졌어요, 어차피. 그냥 쉽게 누나로 불러도 돼요? 네. 네 그냥 아까부터 말하고 있었어요, 저거. 네, 저 누나로 부를게요 그냥 쉽게. 나 이거 바꿔야지. 저가 닉네임을 바꿨어요. 아, 최지원이 저만 죽이네요? 저는 그냥 꼬꼬. 슈퍼 점프. 누나는 여기 풀 속에서 좀 나는 이거 좀 해. 오씨. 오케이! 아, 제 4등이네요. 예, 좀 다시 시작하겠습니다. 6, 5, 5, 4, 3, 2, 1, 0. 아, 이거 제일 싫어. 이거 내가 제일 여기 좋아하는 그냥 전쟁터다. 이 전에서 그냥 폭탄으로 던지는 거야. 그냥 전 여기 있고 쨍김님과 샬롯님을 살려주도록 하겠습니다. 야, 거기 가만히 있어, 샬롯. 샬롯! 하지 마세요. 시체 이게 되게 야, 쨍김 너 가다가 죽어! 괜찮아. 피가 안 보여. 쨍김 일로 와. 가만히 있어, 가만히 있어. 아, 진짜. 됐어. 한 명 죽였다. 지금 제가 사람 다 살리고 있습니다. 자, 은근님이 1등 할 것 같대죠? 살리는 게 무조건 이길 수가 있습니다. 나 살려줘. 시체 없어요. 자, 잠깐만요. 시체가 없어요. 누나, 나 오빠랑 죽어 있네. 나 오빠랑 야야야야야야. 야, 나도 죽었어. 어떡하라는 거야. 아, 흥미선 죽어야지. 흥미선 뭡니까? 슈퍼 점프로 애들 잡아보이. 내가 살려줘. 너는 시체 없어. 여러분, 시체가 있어야 살려줍니다.
이 젠겜. 아, 맞다. 젠겜. 치고 있어, 젠겜. 젠겜 그러다 죽겠다, 야. 예. 아, 4등! 젠겜님 몇 등이야? 쟁기님 4등. 3등인데? 3등인데? 너 4등이구나? 응. 예. 1등. 1등 있어? 너 3등. 다시 들어왔습니다. 아, 여기 제일 싫어. 저가 살리는 사람이니까 누나 샬롯님은 아, 샬롯 어딨어요? 된다고요. 네? 샬롯 이 어디, 안 해도 된다고요. 샬롯 어딨냐고. 저는 이쪽에 애들이랑 싸우고 있어요. 아, 지금 싸우지 말고 일로 와봐. 어디 있는지 알아야 내가 그냥 할 거 아니야. 샬롯님 젠길도 왜 이렇게 피가 없냐? 젠길 가만히 있어. 제발 샬롯님도 여기에 좀 가만히 있으세요. 왜요? 저도 가고 싶은데 가고 싶다고. 2명이네. 나 피 채워줘. 그래? 내가 나 아직 갈 수가 없어. 됐다 난 됐다. 지금 샬롯만 따라다니면 될 것 같아. 샬롯 어딨어? 샬롯 좀 죽여야 재밌죠? 샬롯. 아, 나 살려줘! 야, 나 죽었어! 네 가겠습니다. 나 죽었어. 근데 시체 죽었는데 시체 보이는 거 어떻게 해? 아, 누나 안 사라졌어. 뭐지? 시간 다 돼서 우리. 아니 야, 깬지, 야, 이리나. 잼겜 가만히 있어. 아, 이렇게. 너무 고맙습니다. 우리 동료예요 동료. 전 여기 그냥 살아있고요. 잼겜 지금 왜? 잼겜 가만히 있어. 잼겜 가만히 있어. 샬롯 바꿨네? 너 그러다 죽는다. 야, 너 그러다 죽는다고! 이거 별로 없는게. 괜찮아 난 쌍남자라고. 쌍남자 같은 소리 하고 있네. 갑자기 다시 왔어? 아니, 왜? 야, 저쪽에 다 있네. 저쪽 어디? 아씨. 여기. 댕개님한테 피 줄려 있는데 샬롯한테 줬어. 누가 왔다. 저는 왜 안 살려줘요? 님 시체가 없잖아요. 아니, 아무리 시체가 없어. 저희가 피 없는 걸 알고 있잖아요. 벌써 7분 30초야. 사람 좀 바꿨어요. 네, 저도 바꿨어요. 아야. 죄송합니다. 이건 뭐지? 이게 능력이 좀 좋은 것 같다. 분명 뭐야? 한 놈은 안 돼! 어디가, 야, 나 어디가. 됐다. 야, 우리 팀 이길 것 같은데? 우리 팀 이길 거 아니야 똑같아. 무슨 우리 팀 이겼다. 한 명만 우리 1대1 차이야. 능력이 얘는 이거였구나. 뭐야? 날 죽였노. 뭐지? 샬롯 가만히 있어! 뭐야 이따위로 날 맞춰. 와. 얘 또 죽어있냐? 진짜. 저 아직 안 채워졌어요. 조용히 하세요. 조용히 하세요. 전예좀 뭡니까? 네? 자, 여러분 저희 2등이었고요. 시작됐습니다. 저 2등이었어요. 2등. 사촌 형님이 사촌. 사촌 오빠가 갔어요. 형님이 지금 자기 집으로 울산으로 가요. 근데 그런 건 막 알려주면 안 돼요. 나 3명이나 죽였네. 야, 더 죽여야 돼. 여기 사람 많아. 아니! 저 시체 없어요? 이거만 하면 저 시체 없냐고요. 네. 저기 움직이지 마세요. 끝나겠습니다. 저도 6판만 하면 끄도록 하겠습니다. 아니요, 저는 지금 딱 맞는 게 없어요. 쟁김 죽었네? 살려주려다가 죽었어! 살려주려다가! 자 너무 시끄러워요. 저도 죽었다고요. 전 이거 무편집으로 하도록 하겠습니다, 여러분. 편집 안 하고 그냥 올리는 거예요. 귀찮아서 그런 게 아니고. 네, 그런 건 아닙니다.
나도 빨리. 나 편지 안 할 건데. 네, 하세요. 근데 이거 편집하기 되게 어려워요. 뭐야 누가 났어. 아, 나 물을 죽었어. 물을 죽은 게 아니라 죽었어. 야, 잠시만. 내가 방금 전에 쟁겜 살려줬는데 왜 죽었냐? 살려줬다고? 살려줬어. 야, 뭐야? 왜 나는 안 살려주냐고, 쟁겜. 누가 났어. 누가 죽었어. 샬럿, 너는 인물 뭐야? 나 살려주는 거. 근데 왜 나 안 살려주냐고. 뭐? 싸우지 마세요. 걔 이걸로 한다. 아우, 진짜. 우리 팀 지고 있어. 얘들아 내가 레전드를 보여줄게 이따가. 죽지만 않는다. 뭐 하세요? 안 돼요, 얘는. 안 돼. 얘는 안 돼요. 팀 망했어요. 수고해. 나 3명 죽였어. 월요일 좋아. 아 까비. 누가 내가 살릴 수 있어. 올라가네? 왜 올라간 줄 알았는데 나 3명 죽였나? 4명이네 미안해. 우리도 이길 수 있다. 땡땡 죽었어. 아나 살렸어. 야, 야, 너네. 야, 나 죽었어. 죽었다고. 나도 여기 나와. 아직 없어. 죄송합니다, 여러분. 저희가 좀 못해서요. 우리 100% 이판 졌어, 지금. 졌어요. 지금 저 순간 니걸 보내서. 우리 팀이 아니, 이 사람 뭐야? 우리 팀 존나 못했고 인정? 응. 존나는 쓰지 말아주세요. 얘 그래도 1등! 자, 그럼 내가 1등이요. 내가 1등이요. 나 1등이지. 자, 여러분, 저는 여기까지 1초로 하고 2탄에서 봐요. 안녕!